তোঁয়ারা আঁরার নবীরে মরা বুলি হঅ দে। আঁরার নবী মরা নে জিয়াতা? বেগ্গুনে ন হঅ দে, এডে ওয়াবি আছে না হনো? বেগ্গুনে হঅ। আঁরার নবী মৃত নাকি জীবিত? আঁরার নবী জীবিত, হায়াতুন নবী, জিন্দা নবী, সুবহানাল্লাহ হঅ। অ ভাই, গালাগালি ন গরিগো, মানুষ অলরে ভুল ন বুঝাইয়ো। আঁরা আজিয়া বেগ্গুনর সামনে হই গেলাম মইধ্যে নয় নে? খবরদার, আঁরার নবী জীবিত, আঁরার নবী জিন্দা নবী, আঁরার নবী হায়াতুন নবী। দুনিয়ার হায়াত শেষ অনর সাথে সাথে বর্তমান রওজায়ে পাকত আরো মজবুত গরি আঁরার পয়গম্বর জীবিত আছে, সুবহানাল্লাহ। তার প্রমাণ কি? হয়তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মধ্যে বয়ান ফরমাদ্দে, হয়তো আঁর হনো উম্মত যদি আঁর রওজায়ে পাকর সামনে আইয়েরে টিঁয়া হরচ গরি, ফইসা হরচ গরি, সময় বিয়াই গরি, 5 ফুট বিছা রেডি গরি, 6 ঘন্টা 7 ঘন্টা বিমানত চড়ি, এয়ারপোর্টত লামি, যেত্তে নাকি রওজায়ে পাকর মধ্যে আইবো, বাবুস সালামদি যেত্তে ঢুকিয়েরে রওজায়ে পাকরে সামনে লই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ, হঅ না বাজি, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া শফিআল মুজনিবিন। এন হইয়েরে আঁর হনো উম্মতে যদি আঁরে সালাম দে দে অয়, রসুলে ফরমাদ্দে, সামি'তুহু, আমি নবী রওজায়ে পাকত্তু দাই নিজর হানে সালাম ফুনি। সুবহানাল্লাহ। নিজর হানে আল্লার পয়গম্বরে হান মুবারকে সালাম ফুনে, মরা দেই নে জিয়াতা দেই? তো নবীরে মরা হনে হইয়ে দে? ই যারা ফল, ইতা ফলুনে হইবো দে, নবীরে কেনে মরা হইবো? মরি ইমান থাইবো না? আঁরার নবী হায়াতুন নবী, জিন্দা নবী, আঁরার নবী জিন্দা নবী, রওজায়ে পাকর মধ্যে জীবিত আছে। এতাল্লাই বাবুস সালামদি নবীর আশেক অল যেত্তে এডে ঢুকে, ইতারার চেহারা উজু চাইলে লাগে দে, উন উগ্গুয়ার ভিতরে জান নাই ফান, উন মরা মাইনষর নান আঁডেদ্দে, ফাত্তরর নান আঁডেদ্দে। কিয়ল্লাই? নবী রওজায়ে পাকত জীবিত দেই, নবীর আজমত বড়ত্ব ইয়ানর সামনে মানুষ বেগ্গুন সিজা অই যাগই, বেগ্গুন সুজা অই যাগই, সিধা অই যাগই। এতাল্লা খবরদার, জাগা ইয়ানর মইধ্যে যারারে যাইবাল্লা আল্লায় তৌফিক দিবো, ইন যারে তারে ন দে, কুটি টিঁয়া তাইলেও যাই ন ফারে। আবার অনেক সময় দিলর অবস্থা ভালা অইলে এক টিঁয়া ন তাইলেও যাইবার ব্যবস্থা হনে গরে হঅ চাই? دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ এডে যাইয়েরে বউত মাইনষরে দেইক্যি দে, এডে ভিডিও কলে হতা হঅর, আঁসাআঁসি গরের, আবার বউত কে মিছা হতা হঅর। নাউজুবিল্লাহ হঅন। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. وقال تعالى في مقام آخر: ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين، وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب وأمر الجاهلية. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ہم شانِ رسالت پہ دل دادہ و شیدا، ہم شانِ رسالت کہ دل دادہ و شیدا، ہم شانِ رسالت پہ قربان و سویدا۔ ہم شان رسالت پہ ہیں قربان سویدا۔ وہ جس کی زباں شان رسالت کو ستائے، وہ جس کی زباں شان رسالت کو ستائے، مسند سے نکالیں گے اسے کھینچ کے لائے۔ مسند سے نکالیں گے اسے کھینچ کے لائے۔ وہ جس کا قلم شان رسالت کو گھٹا دے، وہ جس کا قلم شان رسالت کو گھٹا دے، اے شان نبوت کے غلام اس کو مٹا دے۔ اے شان رسالت کے غلام اس کو مٹا دے۔ لا الہ الا اللہ، لا الہ۔ এক আওয়াজ দিন, لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد صلی اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، محمد رسول اللہ صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী পশ্চিম সাধনপুর ইসলাম প্রচার সংস্থার উদ্যোগে দ্বিতীয়তম শানে রিসালত সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সম্মেলনের এ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আল্লাহ এবং আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বত ভালোবাসা লই আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিবে। আঁরা প্রত্যেকে গোলাম, মালিক অইয়্যে দে আল্লাহ, গোলাম হিসেবে মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। মাহফিল অইয়্যে দে শানে রিসালত সম্মেলন। সেই হিসাবে আঁই অনরার সামনে শানে রিসালত সম্পর্কিত কোরআনে মজিদর দুয়া আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গইর্গি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিবি। অনেক বড় বড় ওলামায়ে কেরাম অল উপস্থিত আছন। বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান মেহমান, মেহমানে আলা, বর্ষীয়ান আলেমে দ্বীন, বন্দর নগরী চট্টলার ঐতিহ্যবাহী জামিয়া আরবিয়া মুজাহেরুল উলুম মাদ্রাসার সম্মানিত সিনিয়র মুহাদ্দিস, কর্ণফুলী শাহমীরপুর নুরুল উলুম তজভিদুল কোরআন মাদ্রাসার সম্মানিত স্বনামধন্য মুহতামিম হযরতুল আল্লাম জনাব হযরত মাওলানা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি হযরত তশরিফ আইন্যে, ইনশাআল্লাহ বয়ান অইবো। এবং আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ প্রখ্যাত লেখক ও গবেষক, নওজোয়ান খতিবে ইসলাম, মেখল হামিয়ুস সুন্নাহ মাদ্রাসার সম্মানিত উস্তাজুল হাদিস, উস্তাজুল ফিকহ, হযরতুল আল্লাম জনাব হযরত মাওলানা ইসমাইল খান সাহেব দামাত বারাকাতুহুম হযরত তশরিফ আইন্যে, ইনশাআল্লাহুল আজিজ ধারাবাহিকভাবে গুরুত্বপূর্ণ বয়ান অইবো। আঁই খুতবা এবং দরুদ শরীফ পড়ি অনরার সামনে কোরআনে মজিদর যে আয়াত্তুন তেলাওয়াত গরিগি এবং হাদিসে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে অংশ তেলাওয়াত গরিগি, উনরে সামনে রাহি নির্ধারিত বিষয়ে সংক্ষিপ্তভাবে কিছু দ্বীনি ইমানি আলোচনা আল্লায় আঁরে গরিবার, অনরারে শুনিবার, সাথে বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আল্লাহ পাক রব্বুল আলামিনর হাছে দোয়া গরির, নিজর লাই দোয়া চাইর, আল্লায় আজিয়ার মাহফিলরে কবুল গরুক। যারা যেভাবে সহযোগিতা গরিগিয়ে, বেগ্গুনর সহযোগিতারে আল্লাহ কবুল গরুক। এই মাহফিল ফুরা এলাকাবাসীর হেদায়ত এবং নাজাতর জরিয়া বানাই দিক। আল্লাহ পাক রব্বুল আলামিন যুগে যুগে যত মানুষ পৃথিবীত ফাটাইল, এখনো ধারাবাহিকভাবে ফাটার, সামনেও আল্লায় অনেক মানুষ পৃথিবীত ফাটাইবো। আল্লাহর সৃষ্টি জগতত সর্বোচ্চ মর্যাদার অধিকারী আল্লাহর ফরফর আর সব কিছুর ঊর্ধ্বে যিবার সম্মান, যিবার মর্তবা, যিবার মর্যাদা, ইবা অইয়্যে দে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লাই আল্লাহ কোরআন শরীফত হঅদ্দে, "লাকাদ জাআকুম রাসূলুন।" হে পৃথিবীবাসী, তোঁয়ারার হাঁছে উগ্গুয়া বড় রসুলর আগমন অইয়্যে। তোঁয়ারার হাঁছে উগ্গুয়া, মাতো না অ, বড় রসুলর আগমন অইয়্যে। ইবা কেন বড়? জমিনত্তুন কদম বাড়াইলে সুজা আরশে আজিমত ফোঁছে গই দেইল্লা বড়। ইবা কেন বড়? জমিনত বইয়েরে শাহাদত আঙ্গুল এভাবে লাড়িলে আকাশর চন্দ্র দুই টুকুরা অই দুই ফাআরত ফরি যাগই দেইল্লা বড়। ইবা কেন বড়? হঅদ্দে ইবা জমিনত বইয়েরে এক জাগাত বই থাইক্কে দে, এক মাসর দূরত্ব, এক মাসর দূরত্বর ভিতর হনো কাফের বেঈমান তাহিলে ইবার ডরে কাফের অলর দিলর মইধ্যে কম্পন শুরু অয়। ইবা এমন বরকতময় নবী, যিবারে আল্লায় সমস্ত নবী অলর ইমাম বানাই, সমস্ত নবী অলরে ইবার মুক্তদি বানাই। ইবা এমন বড় নবী, যিবারে আল্লায় সমস্ত পৃথিবীর শিক্ষক তো বানাইয়্যে বানাইয়্যে, সমস্ত নবী অলরও শিক্ষক বানাইয়্যে। এত বড় একজন রসুল। পৃথিবীত আল্লাহর সৃষ্টিত সর্বসেরা মানব মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শুধু একজনর ফরে দে, ইবা হন? আঁরার নবী বড়, আল্লাহত্তুনও বড় অইবো না? কি হন, অনরার আকিদা বিশ্বাস কি আঁই তো ন জানি। অনে হন চাই, তামাম পৃথিবী মানুষে ভরপুর অই গেলেও একজন প্রকৃত ইমানদারর সমান অইত ফারিবো না? হঅ না। তামাম পৃথিবী ইমানদারে ভরপুর অই গেলেও একজন প্রকৃত আল্লাহর অলির সমান অইত ফারিবো না? ও ডঁর গরি, এডে অলি বিরোধী মানুষ আছে না? হঅ না। তামাম পৃথিবী যদি আউলিয়ায়ে কেরামে ভরপুর অই যাগই, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সোহবত ফাইয়্যে দে এইল্যা গুরা মিক্কা উগ্গা সাহাবীর সমান অইত ফারিবো না? শুধু সাহাবীর সমান অইত ফারিবো দে নয়, সাহাবীর সমান অইত ন ফারিবো দে নয়। হাজার হাজার জুনাইদ বুগদাদি, শিবলি নোমানি, খাজা মুঈনুদ্দিন চিশতি, বেক্কুনরে এক ফাল্লাত দিলে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সোহবত ফাইয়্যে দে এইল্যা একজন সাহাবী, ইবা যুদ্ধত গেইয়্যে দে যেই ঘুড়া লই, এই ঘুড়ার ঠেঙত বাইজ্জে দে বালু যদি আরেক ফাল্লাত দিয়া যায়, হাজার হাজার আউলিয়ায়ে কেরামের চাইতেও সাহাবীর ঘুড়ার বালুর দাম আল্লাহর হাছে অনেক বেশি। সুবহানাল্লাহ। صد هزاره شبلی و صدها جنید، صد هزاره شبلی و صدها جنید، خاک پای بوهریره کی رسد، خاک پای بوهریره کی رسد। صد هزاره মানি লক্ষ লক্ষ। 100,000 1 লাখ। তো শত শত হাজার মানি লাখ লাখ। صد هزاره, লক্ষ লক্ষ শিবলি নোমানি, জুনাইদে বুগদাদি এক ফাল্লাত দঅ, আর আল্লাহর পয়গম্বরর সোহবত ফাইয়্যে দে, সাহাবিয়তর মকাম ফাইয়্যে দে, এইল্যা একজন আবু হুরাইরা, যিবাত্তুন উচ্চত মানর হনো ঘরবাড়ি নাই, হনো প্রকারর ব্যাংক ব্যালেন্স নাই, টিঁয়া ফইসা নাই, রসুলর দরবারত ফরি থাইক্যে দে, ওই আবু হুরাইরার ঘুড়ার ঠেঙর বালু যুন আছে, উন হাজার হাজার আউলিয়ায়ে কেরামত্তুন আবার আল্লাহর হাছে বেশি দামি। হার সোহবত ফাইয়্যে দে? নবীর সোহবত ফাইয়্যে দে তাল্লা। এত বড় একজন রসুল, যিবার সোহবত ফাইলে দুনিয়াত মানুষ উন জন্নতর সার্টিফিকেট পায়, যিবার সোহবত ফাইলে দুনিয়াত মানুষ উন আগে যেইল্যা হারাফ আছিল, নবীর সোহবতত আইয়েরে ইতারার হতা কোরআনর ফিষ্টা ফিষ্টা হইয়্যে আল্লাহ। সুবহানাল্লাহ। এতাল্লাই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হুজুরর সোহবত প্রাপ্ত সাহাবী, উনর সমান দুনিয়াত হনো আউলিয়ায়ে কেরাম অইত ন ফারিবো। এবার আইয়ন, তামাম পৃথিবী যদি সাহাবায়ে কেরামে ভরপুর অই যাগই, আবু বকর সিদ্দিকর সমান অইত ফারিবো না? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা, ইবা শুধু আঁরার উম্মতর এক নম্বর দে নঅ, সমস্ত উম্মতর এক নম্বর আবু বকর সিদ্দিক। পৃথিবীত হনো উম্মত জন্নতত যাইত ফাইত্তো নয়, যতক্ষণ সিদ্দিকে আকবর জন্নতত ন যায়। পৃথিবীত হনো নবী জন্নতত যাইত ফাইত্তো নয়, যতক্ষণ আঁরার নবী জন্নতত ন যায়। সুবহানাল্লাহ। আফজালুন নাস বাদাল আম্বিয়া, সমস্ত নবী অলর ফরে সমস্ত মানুষর মধ্যে সবচেয়ে উত্তম মানুষ আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। তইলে তামাম পৃথিবীর সাহাবিয়ে ভরপুর অইলেও সিদ্দিক আকবরর সমান অইত ফারিবো না? সাহাবায়ে কেরামর মধ্যে সবচেয়ে বড় হন? এডে ফুছার লই নি ফারে হতা দুয়ারাইয়েরে? ফারে না? এক্কা মাইত্তো না। ও সাহাবায়ে কেরামর মধ্যে সবচেয়ে বড় আবু বকর সিদ্দিক। এক সময় রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা, আঁরার মা, হুজুরর স্ত্রী, তো তোঁয়ারা আঁরার নবীরে মরা বলি হঅ দে। আঁরার নবী মরা নে জিয়াতা? বেগ্গুনে ন হদ্দে, এডে ওয়াবি আছে না হনো? এ বেগ্গুনে হ। আঁরার নবী মৃত নাকি জীবিত? আঁরার নবী জীবিত, হায়াতুন নবী, জিন্দা নবী। সুবহানাল্লাহ হ। অ ভাই, গালাগালি ন গরিয়ো, মানুষ অলরে ভুল ন বুঝাইয়ো। আঁরা আজিয়া বেগ্গুনর সামনে হই গেলাম মইধ্যে নয় নে? খবরদার, আঁরার নবী জীবিত, আঁরার নবী জিন্দা নবী, আঁরার নবী হায়াতুন নবী। দুনিয়ার হায়াত শেষ অনর সাথে সাথে বর্তমান রওজায়ে পাকত আরো মজবুত গরি আঁরার পয়গম্বর জীবিত আছে। সুবহানাল্লাহ। তার প্রমাণ কি? হদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মধ্যে বয়ান ফরমাদ্দে, হদ্দে আঁর হনো উম্মত যদি আঁর রওজায়ে পাকর সামনে আইয়েরে টিঁয়া হরচ গরি, ফইসা হরচ গরি, সময় বিয়াই গরি, 5 ফুট বিছা রেডি গরি, 6 ঘন্টা 7 ঘন্টা বিমানত চড়ি, এয়ারপোর্টত লামি, যেত্তে নাকি রওজায়ে পাকর মধ্যে আইবো, বাবুস সালামদি যেত্তে ঢুকিয়েরে রওজায়ে পাকরে সামনে লই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, হনা বাজি, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া শফিআল মুজনিবিন। এন হইয়েরে আঁর হনো উম্মতে যদি আঁরে সালাম দে দে অয়, রসুলে ফরমাদ্দে, সামি'তুহু, আমি নবী রওজায়ে পাকত্তু দাই নিজর হানে সালাম ফুনি। সুবহানাল্লাহ। নিজর হানে আল্লাহর পয়গম্বরে হান মুবারকে সালাম ফুনে, মরা দেই নে জিয়াতা দেই? তো নবীরে মরা হনে হইয়ে দে? ই যারা ফঅল, ইতা ফঅলুনে হইবো দে, নবীরে কেনে মরা হইবো? তোঁয়ার ইমান থাইবো না? আঁরার নবী হায়াতুন নবী, জিন্দা নবী, আঁরার নবী জিন্দা নবী, রওজায়ে পাকর মধ্যে জীবিত আছে। এতাল্লাই বাবুস সালামদি নবীর আশেক অল যেত্তে এডে ঢুকে, ইতারার চেহারা উজু চাইলে লাগে দে, উন উগ্গুয়ার ভিতরে জান নাই ফান, উন মরা মাইনষর নান আঁডেদ্দে, ফাত্তরর নান আঁডেদ্দে। কিয়ল্লাই? নবী রওজায়ে পাকত জীবিত দেই, নবীর আজমত বড়ত্ব ইয়ানর সামনে মানুষ বেগ্গুন সিজা অই যাগই, বেগ্গুন সুজা অই যাগই, সিধা অই যাগই। এতাল্লাই খবরদার, জাগা ইয়ানর মইধ্যে যারারে যাইবাল্লাই আল্লায় তৌফিক দিবো, ইন যারে তারে ন দে, কুটি টিঁয়া থাইলেও যাই ন ফারে। আবার অনেক সময় দিলর অবস্থা ভালা অইলে এক টিঁয়া ন থাইলেও যাইবার ব্যবস্থা হনে গরে হঅ চাই। دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ এডে যাইয়েরে বউত মাইনষরে দেইক্যি দে, এডে ভিডিও কলে হতা হঅর, আঁসাআঁসি গরের, আবার বউত কে মিছা হতা হঅর। নাউজুবিল্লাহ হঅন। তুই হন জাগাত যাইয়েরে মিছা হতা হঅর দে? যেই সইত্যরে প্রতিষ্ঠিত গরিবল্লাই আল্লার পয়গম্বরে 63 বছর জিন্দেগিত, 23 বছর নবুয়তি জিন্দেগির মইধ্যে নিজর দন্দান মুবারক শহীদ গরিয়ে সইত্য প্রতিষ্ঠিত গরিবল্লাই, তায়েফর ময়দানত রক্তাক্ত অইয়ে সইত্যরে প্রতিষ্ঠিত গরিবল্লাই, মাতৃভূমি তিয়াগ গরিয়ে সইত্যরে প্রতিষ্ঠিত গরিবল্লাই, তুই এই নবীর রওজায়ে পাকর সামনে যাইয়েরে মোবাইলত মিছা হতা হঅর দে। অ বেয়াদব। খবরদার, জাগা ইয়ানত যদি আল্লাহ হনো সময় লই যায়, বেশি জুরে জুরে ন আঁডিবা, ইক্কে ইক্কে ন বিলবিলাইবা। এনে নিজামত সিধা ফোয়ার নান, গম ফোয়ার নান, চেয়ারা এম্মিক্কা গরি গরি আঁডিবা দে। ইয়ান আঁই হইদ্দে নয়, যারা জাগা ইয়ানত যাইয়েরে জাগা ইয়ানর মজা ফাইয়্যে ইতারা হঅদ্দে। কিছুদিন আগে অনরা ন দেহন নে, অনলাইনর মইধ্যে ভাইরাল অইয়্যে, একজন আফ্রিকার হালা যুবক, ইবা আইস্যে দে নবীর রওজায়ে পাকত সালাম দিবল্লাই। আগাগুরা শরীল্লান অইয়্যে দে হালা, কিন্তু আঁত্তুন লাইগ্যে দে ইবা বাআদ্দি যেইল্লা হালা, ভিতরে তার চাইতেও বেশি সাদা। ওই হালা যুবক ইবায় অনেক দূরত্তু তাই উগ্গুয়া থমল্লাই এলান দি, পিলারল্লাই এভাবে এলান দি, রওজায়ে পাকর মিক্কা চাই চাই, শুধুমাত্র চোখর ফানি যার, যার যার হাঁদের, যার যার হাঁদের। کی بود یا رب که رو در یثرب بطحا کنم، کی بود یا رب که رو در یثرب و بطحا کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلام آیم بگریم زار زار، گه به باب جبرئیل از شوق واویلا کنم، گه به باب جبرئیل از شور واویلا می‌کنم. আল্লাহর পয়গম্বরর রওজায়ে পাকত, আঁরার নবী রওজায়ে পাকত মইধ্যে বর্তমান মৃত নাকি জীবিত? বেগ্গুনত্তু হওয়া ফরিবো বাজি, ওয়াবি কিয়া তেত্তা নয় আজিয়া। হঅ, আঁরার নবী রওজায়ে পাকত মৃত নাকি জীবিত? আঁরার নবী জিন্দা নবী, হঅ, আঁরার নবী জিন্দা নবী, আঁরার নবী হায়াতুন নবী, আঁরার নবীরে মরা হোয়া ন যাইবো, আঁরার নবী অইয়্যে দে হায়াতুন নবী, সুবহানাল্লাহ। এতাল্লাই রওজায়ে পাকত যাইয়েরে হনিকিয়ায় যদি আল্লাহর পয়গম্বররে সালাম দে দে অয়, রসুলে হঅদ্দে سمعته, হঅদ্দে হনিকিয়ায় যদি সাধনপুরত্তু দিলে, আল্লাহর পয়গম্বরে বয়ান ফরমার, আল্লাহরও কিছু নির্ধারিত ফেরেশতা অল আছে, উনর হাম কি? سياحين في الأرض يبلغوني من أمتي السلام। আল্লাহরও এমন কিছু নির্ধারিত ফেরেশতা আছে দে, ইতারা যদি নবীর উঅর দরুদ ফরিয়ে দে অয়, সালাম ফোঁছাইয়ে দে অয়, এই মানুষ উনর দরুদ সালাম ইন বেগ্গিন ফেরেশতা অলে রেকর্ড গরি হাবসর মইধ্যে লেহি রওজায়ে পাকর মইধ্যে যাইয়েরে জমা দিয়ে আইয়্যে, সুবহানাল্লাহ। এতাল্লা আল্লাহর পয়গম্বর রওজায়ে পাকর মইধ্যে জীবিত দে, হনো সময় আল্লায় যদি অনরে তৌফিক দে, জাগা ইয়ানত যদি যাইবাল্লা সুযোগ গরি দে, এডে গেলে কেন গরিবান? যারা যাইয়েরে জাগা ইয়ানর বড়ত্ব বুইজ্জে, ইতারা কি হঅর? হঅদ্দে আল্লাহর পয়গম্বর যেই রওজায়ে পাকত যেই জাগাত মইধ্যে অবস্থান গরের বর্তমান, হঅদ্দে ইয়ানর দাম হদ্দুর হইতারো নি, আরশে আজিমত্তুন বারা বেশি, সুবহানাল্লাহ। پاکیزه‌تر از عرش بری جنت فردوس، پاکیزه‌تر از عرش بری جنت فردوس، آرامگہ پاک رسول عربی ہے، آرامگہ پاک رسول عربی ہے۔ اے زائر بیت نبوی یاد رہے یہ، بے ضابطہ یہاں جنبش لب بے ادبی ہے۔ آہستہ قدم، نیچی نگاہ، پست ہو آواز، خوابیدہ وہاں روح رسول عربی ہے، خوابیدہ وہاں روح رسول عربی ہے۔ پاکیزه‌تر از عرش بری جنت فردوس، آرامگہ پاک رسول عربی ہے، آرامگہ پاک رسول عربی ہے۔ এতল্লাই আল্লাহর সৃষ্টি জগতত শুধু আল্লাহর ফরে দূর। ইয়ানো হোয়া ন ফরিবো না? আঁই রসুলরে বড় হইতে হইতে যদি আল্লাহর উদ্দি লই যাই, তে আল্লাহ ঠোরালা চাই ন ধরিবো আঁরে? তাইলে আঁরা ইয়া কি হইদ্দে, আঁরা বেগ্গুনর আকিদা এক্কান ইয়ান কি, শুধু আল্লাহ একজনর ফরে আর সব কিছুর ঊর্ধ্বে হার স্থান? মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ পাক রব্বুল আলামিন কোরআনে মাজিদত প্রত্যেকটা পৃষ্ঠায় পৃষ্ঠায় শুধুমাত্র আঁরার নবীরে খেতাব গরি গরিয়েরে ফুরা কোরআন শরীফ আল্লায় ভরপুর গরি দিয়ে। দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, ব্রিটিশ খেদাও আন্দোলনের অন্যতম বীর সিপাহসালার হযরত কাসেম নানুতবী রহমতুল্লাহ আলাইহি কি হঅদ্দে? إن الله زين القرآن بمحمد। আল্লায় কোরআন শরীফর মইধ্যে আঁরার নবীর নাম মুবারক উচ্চারণ গরি কোরআনর সৌন্দর্যরে বৃদ্ধি গরি দিয়ে। সুবহানাল্লাহ। কোরআনে মাজিদত আল্লাহ পাকে বয়ান ফরমার, ورفعنا لك ذكرك। আল্লাহ হঅদ্দে, ও নবী, অনর শান মান আমি আল্লায় বৃদ্ধি গরি দিয়ি। আঁরার নবীর শান বৃদ্ধি গরিগ্যে দে, আঁরার নবীর মর্যাদা বৃদ্ধি গরিগ্যে দে হনে? বেগ্গুনে কেন হইলান, হনে?